కిందకి మాట్లాడు, కిందకి మాట్లాడు, కిందకి మాట్లాడు, మాట్లాడు, కిందకి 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 మాట్లాడు. వద్దు వద్దు, పైన వద్దు, నువ్వు కిందకి ఏం మాట్లాడాలి? ఏం కావాలి? ఏం కావాలి? ఏం కావాలి నీకు? ఏం కావాలా? బయటికి వెళ్తావా? బయటికి వెళ్తావా? ఓ కాదమ్మా, ఏడు చెప్పు, పర్లేదు. ఏం కావాలి చెప్పులేరా? ఏం కావాలి? కుదరలేదు. మాట్లాడు. ఇట్రా ఇట్రా, దా సోనీ. సోనీ అలా అనకూడదు. సోనీ పేరు సోనీ. అదే సేమ కొట్టేసిందా నిన్ను? సోనీ బయటికి వెళ్తావా? బయటికి వెళ్తావా? ఎక్కడికి వెళ్తావు? ఇక్కడ సరిగ్గా వస్తలేదు, నేను అటు పోతాను. నాన్నగారి దగ్గరికి వెళ్ళి, నాన్నగారి దగ్గరికి వెళ్ళి, డాడీ దగ్గరికి వెళ్ళి, డాడీ దగ్గరికి వెళ్ళి. ఎక్కడికి వెళ్తావు? ఎక్కడికి వెళ్తావు? ఎక్కడికి వెళ్తావు? చెప్పు, ఎక్కడికి వెళ్తావు? వెళ్తావా? బయటికి వెళ్తావా? అదే ఎక్కడికి చెప్పు. అర్థమైంది నీకు. నువ్వు వెళ్దామని అన్నా కదా. ఎక్కడికి వెళ్తాను? ఎక్కడికి వెళ్తావు? బయటికి వెళ్తావా? బయటికి వెళ్తావా? బయటికి వెళ్తావా? తాకి తాకి. ఎక్కడికి వెళ్తావు? ఎక్కడికి వెళ్తావు? తాకి తాకి. సోనీ తోక తోక తోకతో ఆడాలి. ఎవరిని ఏమందు. డాడీ ఏ కుక్కన్నా సుయి సై అంటది, ఇదందు దింపేయండి. తోక పట్టుకొని లాగేశారట మీరు. అన్నం తిన్నావా? అన్నం తిన్నావా? పెట్టలేదా నీకు? పోయినా పెట్టలేదా? పెట్టలేదా పోయినా? ఇక్కడికి వెళ్దామా? బయటికి వెళ్దామా? వెళ్దామా? వస్తావా బయటికి? చెప్పు, బయటికి వెళ్దామా? బయటికి వెళ్దామా చెప్పు. బయటికి వెళ్దామా? బయటికి వెళ్దామా? పదైతే పద, నడు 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 పద. రా నడు, ముందు నడు. నేను రాను, ముందు ముందు నడు, ముందు నేను రాను, ముందు బయటికి వెళ్దా. అయిపోయింది.